자기 전까진 멀쩡했는데 아침에 갑자기 숨을 안 쉰다. 생각보다 흔한 일입니다. 그리고 그 원인 대부분 이 한 가지 습관 때문입니다. 바로 수면 중 심혈관 사고. 특히 고혈압, 당뇨, 비만, 코골이 있는 분들은 자는 동안 혈관이 터지거나 심장이 멈출 가능성이 높습니다. 첫째, 자기 전 과식 또는 음주. 심장이 밤새 무리하게 일하게 되면서 수면 중 심정지 위험이 급상승합니다. 둘째, 심한 코골이와 수면 무호흡. 산소 부족으로 심장과 뇌에 부담이 쌓이죠. 이건 단순 피로가 아니라 생명을 위협하는 질환입니다. 셋째, 자는 자세까지 문제. 높은 베개, 엎드려 자기 등은 혈류와 호흡을 방해합니다. 예방하려면 자기 전 최소 3시간 공복 유지, 코골이 심하면 수면다원 검사 필수, 정기적인 혈압, 심장관리. 자고 일어나는 게 당연한 일이 아닌 사람들 생각보다 많습니다. 지금이라도 점검하세요. 그게 당신의 내일을 지키는 방법입니다. 구독과 좋아요는 영상 제작에 큰 힘이 됩니다.